너한테 뗀 척하느라고 가지 말고 옆에 있어주면 안되겠냐고 배달리지도 못하겠다 피하네 바로 여기서 당신을 죽어갈 때 출세하지 말라고 했던 말 다 쓴 척이었으니까 그땐 내가 널 이렇게 좋아하게 될 줄 몰랐어 내가 내가 다시 사랑을 하게 될지도 몰랐어 아무처럼 아무처럼 나 다음 같은 거 한 번도 생각해본 적 없는데 지금 내가 너한테 해줄 수 있는 말이 우리 이거밖에 없어 듣고있나요 나의 이 모든 얘기를 우리 우리 다음 생에도 반드시 반드시 다시 만난다 함께 그대를 불러보신 놈 내 ones 안나 과연 아무처럼 이를 들여다봐주고, 돌봐주고, 시켜줬어. 고마워. 잘가요. 잘가요 잠깐만요. 내 깊은 진심에, 나의 그리움 속에, 흐대해 보지만, 이 답일 수 없는 마음은, 나도 이젠 알 것 같아요. 잊고 있나요? 나의 이 모든 얘기를, 그댈 향한, 내 깊은 진심에, 매일 그리움 속에, 그대를 불러보지만, 알 수 없는 마음은, 나도 이젠 알 것 같아요. 아무 이유 없이, 눈물 나는 아래는, 그대 찾아가고 있네요. 이렇게, 기억해줘요. 모든 날과 그대를, 지울수록, 선명해지니까, 가슴 아프겠지만, 그대를 보내야 해요. 나를 기억해줘요. 나를 기억해줘요. 나 그대만, 사랑해. 땜에 사랑해. 나 그대만, 해결해. 정돨하. 사랑해. 정돨하. 감사합니다.